จำได้บ่โยม เป็นมงคลอันดีเด้ เรื่องทั้งหมดที่เฮาได้มาเล่ามาเว้าสู่ฟัง มันก็เป็นเรื่องที่ดีนะ เรื่องที่บ่ดีเฮาก็สิบ่นำมาเว้า มื้อคืนนี่ก็เว้าตอนตี 3 เว้าเรื่องวัตถุกาม กลางเว็นนี่ก็เว้าเรื่องวัตถุกาม วัตถุแห่งกาม บัดนี้เฮาสิมาเว้าเรื่องศีลนะ เรื่องศีล มื้อนี้มาเว้าเรื่องศีล ศีลเริ่มจากว่าคนที่รักษาศีลมันต่อไป เริ่มจากการเว้าการจานี่แหละ วาจา เพิ่นบอกว่าวาจาที่ไร้ความเป็นจริงเนี่ย หรือมุสาวาท ในประการที่หนึ่งนะ ประเด็นที่หนึ่งว่า วาจาที่ไร้ความเป็นจริง ก็คือตั๋ว คือหลอกลวง เรียกว่ามุสาวาท วาจาที่กล่าวไปเป็น